台灣各地的客家文化中，最具歷史代表性的地方，就是位於屏東縣的六堆文化了。六堆文化區分為前後、左右、中和先鋒等六個區域。今天我就先帶您遊覽一下六堆文化中的先鋒堆，也就是屏東縣的萬巒鄉。你知道萬巒鄉名稱的由來嗎？ 𠊎等萬巒个由來呢，根據𠊎等過老輩人來考究个結果啊，最先就係𠊎等清朝時代來這平台个軍隊解散以後呢，有个客家青年呢，有兜佢歇在該萬丹个四圍村，你講濫濫庄个地方，歇在該片。後背呢，這兜有姓張个、姓林个，還有姓鍾个、姓溫个啊，後生个啊，跈等𠊎等个東港溪上來，發現到𠊎等个一個地方，一個乾場埔啊，這個地方呢，感覺該地方呢，土地呢，一等肥，一等好開墾，故所呢，就慢慢呢，就開始定居下來。仰會安到萬巒哦，𠊎等看到一個大武山吼，大武山呢，恁呢一等長，恁呢看起來綿延不斷啊，看起來親像蓋多蓋多个山頭个，叫做萬巒恁呢來个。有兜人講萬巒都毋著，應該萬巒，巒就山，山个意思啊，嘿。當然，這個萬巒鄉有14村，其中呢有八村呢客家村，有六村呢都係𠊎等个麼个學老庄。 走進萬巒鄉的鹿寮村，看到很多阿婆在洗衣服。奇怪的是，為什麼她們要站在池中面向外洗呢？ 做麼个？這個洗衣場吼，大家人洗衫褲會向外背，吼，有兩個一個最大目的。第一，你洗衫褲較簡單，洗水向外背流下來，毋會流同淨水混共下。第二點，也最主要也就係代表哦，𠊎六堆个一個敵情意識。哦，你講洗衫褲無向底背，愛向外背。哦，當時那個有戰爭啊，有敵人來吂知，哦，也最重要，也講代表𠊎六堆客家庄个一個敵情意識个一種个精神。 原來這洗衣廠竟然是當年平亂戰爭時六堆客家鄉親們的前哨站，有這麼深厚的敵情意識，也難怪會孕育出這麼特殊的文化。當然，來到萬巒遊玩，又怎麼能不品嘗一下享譽全省的萬巒豬腳呢？ 這個萬巒豬腳吼，仰會恁出名吼，因為這個用這個中藥吼，慢火滷起來吼，所以這個客人吼，盡好食到好食，大家緊宣傳，故所以來到萬巒食這個萬巒豬腳。𠊎个豬腳吼，食起來毋會油油，蓋Q，蓋好食，蓋香。這個豬腳吼，客家人吼，人家客家人較無愛食肥个啊，所以𠊎等滷个豬腳吼，食起來吼，又較無恁肥，𠊎等專門用个前腳，吼，後腳較肥啊，這前腳較多瘦肉啦，所以食起來較無恁肥。老人家愛食瘦个啦，年輕人愛食軟軟个，較Q。 在萬巒的街上，路燈都貼著一個個名字，原來是有一段感人的故事哦。 萬巒鄉下个所有个路燈啊，這個財政困難，負擔十分重，所以因此呢，希望𠊎等萬巒鄉民啊，大家來協力合作，來認養路燈，哦，來解決這個鄉鎮个財政問題。故所因此，𠊎等也蓋踴躍，做出去招募，吼，來認養這個路燈啊。客家這個風俗啊，可以講得非常个硬頸，精神相當好，蓋團結。故所徐鄉長一上任以後呢，佢談起這個財政困難啊，希望鄉民來這個認養路燈呢，大家客家人盡合作。故所一下仔短短个時間呢，都已經認養2000零盞啊，也非常感謝，也都𠊎等客家人个精神。 也許一盞路燈的光芒太微弱，但是凝聚著客家人團結的精神，照亮了經過萬巒鄉的每一段路，每一個人。